어떤 방송 갔다가 고양이 모양 채팅 오버레이를 봤는데 귀엽더라고요. 모르겠다. 일단 게임이나 하죠. 망설이지 마. 평화로운 음악을 좀 틀어주고. 블라디네? 나 뭐 들었지? 정복자 태? 누가 날 일단 개똥 쌀 것 감당하겠어? 같으니까 팀원 전체 차단해줄게요. 스타일 참 구리네. 이 녀석아. 이 녀석. 이 녀석아. 이 녀석. 이 녀석아. 발칙한 것. 아, 이거 저만였으면 잡았죠. 아쉽다. 빨간 거 빨려고 와드 뽑았죠. 게이드. 못 빨았다. 감히 누굴 쳐? 좋아서. 빨간 거 맞고, 청사 플래시 실패 까비. 플래시 뺐죠. 바로 가지. 까비. 아, 이거 빨간 거 절대 빨리면 안 돼. CS 3, 4. 인수를 돌면 잡을 것 같은데. 잡았다. 나이스 블라디 솔트. 아, 누구세요? 아, 얘도 잡았죠? 얘도 이미 잡았죠? 플래시 뺄 것 같은데? 아, 정글 차이. 오케이. 눈 깜빡할 새 이거까지 가줄게. 박으면은 미쳤다 그냥. CS6. 아, 박지는 못하겠네. 이게 웨이브가 좀 커요. 근데 이건 정글 차이니까 지면 어쩔 수 없어. 잡았네, 블라디는 리신 때문에. 자, 이제 살짝, 이거는 좀 잘했죠? 살짝 이거 켜줄게요, 채팅. 우아하게. 그리고 이제 저는 약간 방어적으로 해보기로 했어. 뭐 망토 신발 뭐 이렇게 할게요. 방어적으로 너희들이 한번 노력할 해도. 때 난 이루어내거든. 아, 미나님 안녕하세요. 아, 뭐야. 날카로운 검에 날카로운 와도. 정신. 오이를 막아줘. 때려. 계속 때려. 그거 빨간 거 찰 때 빠져요. 망설이지 마. 제가 와드를 개척한대. 블라디를 이렇게 개척하는 이유 뭘까요? 싸가지가 없기 때문이죠. 누가 날 감당하겠어? 어머, 싸가지. 내가 왜 이렇게 험한 말을. 오케이, 집 갈게요. 구리네. 리신 아래고. 리신이 호되게 당했기 때문에 이제 탑에 올 생각이 들지 않겠죠? 너도 갇혀봤잖아. 아니 좀, 야, 플래시 없는데 좀 해줘. 아니, 왜 있지? 아까 안 썼어요, 쟤? 플래시 안 썼음? 뭐지? 아, 일단 더 패기 위해서 신발이랑 사줄게요. 제가 저 말을 안 들어서 처형님 사야 될 것 같아요. 아니, 리신 풀 안 쓰고 죽었어? 뭐지? 지금 나한테 도전하는 거냐?
이거 약간 웨이브가 많다고 제가 블라디를 안 때릴 줄 알았죠, 블라디지만. 눈 깜빡할 세기 새 때문에 가져라. 그냥 때려줄게요. 다음에 때려줄게요. 인장을 사고 있는데 나는 CS 안 먹어 그냥. 라디야 이런 거 슬로우 막아줘요. 막지 못해도. 정확하고 우아하게. 미친 듯이 때려주고 빨간 거 돌 때쯤 다시 빠져. 아! 있다. 아 샤갈. 이러면 망했어요. 웨이브나 받을 거야. 다이브 할 수도 있지 뭐. 너희들이 노력할 때 난 이루어내거든. 인수클 기다렸다가 천천히 가면 돼. 헵. 헵. 아니 진짜 왜 죽어있냐고 중요할 때. 날카로운 감에 날카로운 정신. 헵. 아 너무 짜증나네. 일단 집 갔다 오자. 도움이 안 돼. 망설이지 마. 네 있으니까 집 갔다 올게요. 약간 CS가 10개 밀리긴 한데 괜찮아요. 아니 뭐 하냐고. 잡은 거 같은데? 맞나? 잡았죠 이거. 네 블라디 안 가고. 스타일 참 구리네. 빨면은 스택 타겠죠? 이거 빨간 거 빨려고 약간 앞으로 온단 말이에요. 안 오네. 이걸 안 오네. 슬로우를 막아줘. 막지 못해주고. 바로 가지. 운동에 빠졌으니까 개 때려주고. 빨간 거 빠졌죠? 바로 그냥. 오케이. 이거 죽을 수도 있나? 살겠다. 지금 나한테 도전하는 거냐? 나이스. 또 밀어주고. 근데 리시는 왜 여기까지 와서 죽었을까? 눈 깜빡할 새 가줄게. 아 이거를 넣어야 되는데 아 진짜 왜? 아 라인. 라인 이거 어떡하냐고. 나 신발을 살게요. 블라디가 못한 것 같나요? 제가 잘한 겁니다. 아닌가? 아니 얘는 왜 맨날 죽어있어? 너희들이 노력할 그 때난 그가 뭐죠? 이루어내거든. 와 CS 아예 안 먹은 수준인데? 20개 밀리는데? 3데스 블라디에게 CS가 20개 밀리는 몇 개 있냐 진짜? 날카로운 검에 날카로운 정신. 네 차례다. 엉덩이 빠지면 바로 킬인데. 아 아니네. 빨간 거 들고 있어가지고 킬 안 나. 잡나? 아니 짜오가 이런 거를 안 와주고 뭐 하는 거지? 도움이 안 되네. 근데 잡은 거 같은데? 잡았다. 아 준내 빨아 개띠네 이거 그냥. 망설이지 마. 엉덩이 콜이 빠르네. 도움이 안 돼 얘는. 아 엉덩이 왜 이렇게 빠르? 소리. 와. 아니 뭐해? 아 너무 싫어 진짜. 죽어버려. 누가 날 감당하겠어? 죽어. 왜 저래? 그냥 가. 너무 짜증나. 스타일 참 구리.
또 꽁킬 주러 간다. 꽁킬 주러 가. 그만해 리신아. 아니 화내지 마. 희만을 사랑해. 와. 바로 가지. 그래요. 라인을 박아야 되는데. 도움이 안 돼. 진짜 싫어. 지금 나한테 도전하는 아니, 거야. 분노하지 마. 명상의 시간을 가지기 위해 잠시 마이크를 끄고 올게. 밑에가 잘하고 있네. 눈 깜빡할 새 가줄게. 정확하고 우아해. 너희들이 노력할 때 난 이루어내거든. 날카로운 검에 날카로운 정신. 망설이지 마. 진짜 너무 싫다. 블라디도 싫고 신짜오도 싫고 너무 싫다. 사키를 따도 죽어야 되는 이 상성이 너무 싫다. 이 대포 먹고 가는 이 새끼가 너무 싫다. 죽어. 스타일 참 구리네. 그래도 다른 데가 이기니까 블라디만 키우지 말아보죠. 명상은 실패했어요. 번개처럼 급소를 찌르지. 와, 오랄 때 안 오고 꼭 뒤지면 오는 킬 따랄 생각만 머리에 가득 찬 저 똥 같은. 와, 랩탄하는 거 봐. 처음에 이심와가지고 그 웨이브 못 박지 못한 거부터. 그때는. 근데 제가 왜 화를 내느냐? 내가 지금 왜 화가 나한테 나는 걸까? 도전하는 거냐? 문제는 자신에게 있죠. 지금 아직 오늘 롤을 좀 덜 해가지고 멘탈이 좀 말랑말랑해. 지금 이렇게 행복하게 막 아침에 증바람 하다가 이렇게 행복한 상태에서 아직 이 협곡의 이 거친 생태에 적응을 못한 거죠. 그래서 나에게 부당한 일이 벌어질 때 화가 난다. 그러면 안 돼요.
눈 깜빡할 새 가줄게. 나 멜모나 살 죽어라. 거면. 아, 이렇게 정확하고 안 먹어서? 우아하게. 블라디는 다른 라인에서 맹호 활약하게 냅두고 너희들이 노력할 때 하긴 난 하긴 이루어내거든. 날카로운 검에 날카로운 정신. 뭐야 이거? 잡았네. 사이어 080이 뭐야 이거? 아 왜 이렇게 왔다 갔다 해? 그냥 왜 이렇게 된 거야 080인데? 나의 전투력이 지금 080과 맞먹는 그 급이란 건가? 정말 그렇게 생각하나 라이엇? CS를 쟤보다 못 먹었네 사이브가. 스타일 참 구리네. 행복하다. 29대 9의 게임이. 하루가지. 사일한테 킬초 한번 할까요? 아니 블라디를 잡아. 지금 이거. 나한테 도전하는 거야. 와 왜 이렇게 도망을 잘 가? 아니 저걸 못 잡네. 눈 깜빡할 새 가줄게. 그만 가세요. 그만 가주시길 바랍니다. 정확하고 우아하게. 아 도망 엄청 다니네. 넌 죽은 목숨이야. 아니 첫판 아주 좋은데요. 너희들이 노력할 때 난 이루어내거든. 이렇게 쎄. 아야 단축한 것들. 뭐 오나? 봐봐. 스트레스 뺐다. 날카로운 검에 날카로운 정신. 아니 사이이 왜 이렇게 세지? 진짜 내 전투력이 저급인가? 그니까 첫 판부터 아주 좋은데요. 망설이지 마.
이것도 첫 판인가? 누가 날 감당하겠어? 이건 또 뭐야? 매일 다른 애들이 등장하는데? 스타일 참 구리네. 히힛. 감히 누굴 쳐? 블라디 죽었다. 크크크. 우리 좋아. 그래? 바로 가자. 이렇게 진짜? 아, 덤벼봐. 아 뭐야? 아, 아, 아 뭐야 이거? 썰에는 왜 집이 싸우나? 뭐지? 하단도 아닌데 왜 썰에는 집이? 얘가 문제인 것 같네. 이 밀리오가 미아핑을 치고 있거든요? 밀리오가 뭔가 속이 나갔어. 지금 나한테 도전하는 거냐? 밀리오가 썩이 나갔으니 제가 블루를 먹어야겠다. 눈 사실 깜빡할 아무 새 상관없어. 가줄게. 아 뭐야 없어졌다. 얘 왜 바위개는 왜 그게 안 돼? 어택 방이면 안 되지? 원래 안 돼요? 번개처럼 급소를 찌르지. 어택 방이면 안 돼? 안 되는 것 같아. 안 돼, 안 돼. 정확하고 우아하게. 이진거 먹어야지. 너희들이 노력할 때 난 이루어내거든. 와, 좋아, 좋아. 아주 잘하고 있구나. 원거리는 원거리가 응징해야겠지? 날카로운 검에 날카로운 정신. 아주 꼴이 좋아. 망설이지 마. 아, 좀. 아, 좀. 저항이 심해. 누가 날 감당하겠어? 스폰 잡아서 끝내면 될 것 같은데, 이거 같은 거. 안 먹었어. 일단 공 있는데. 공. 무기냐다? 바로 가지. 지금 나한테 도전하는 거냐?
리산이랑 같이 다녀야겠다. 아! 뭐야. 아! 플래시가 없었네? 뭐지? 리산이랑 같이 다녀야겠다고 한 것을 바로 내려가는 거. 바로 들어가는 건 뭐지? 유튜브나 봐야겠다. 아, 이제 레벨이 높으니까 데스 타이머가 길어서 저거는 봤는데? 살려. 리산을 절대 살려. 아, 왜 이렇게 안 들어가? 날카로운 검에 날카로운 정신. 아, 너무 좋아. 아주 눈에 다 배웠어. 우와. 아. 아, 첫판 승 나이스. 누가 칭찬 좋네. 누구지? 밀리오? 신고하죠, 얘는.